안녕하세요. 약초로 백세입니다. 자, 오늘은 산에 한번 나와봤습니다. 자, 제가 뿌리를 한번 캐내봤습니다. 아주 이 쪽파 뿌리처럼 튼실하게 생겼죠. 자, 이 약초 이름은 산에 자라는 산부추입니다. 이 백가까이의 여러 해살이 풀입니다. 생양명은 해백이며 성질은 따뜻하고 맛은 맵고 답니다. 이 꽃은 8월경에 홍자색으로 꽃줄기 끝에서 공 모양으로 달려서 많이 핍니다. 이 산부추는 이 가민성 방광염 치료에 탁월합니다. 이 소변을 보는 횟수가 많은 빈뇨 증상, 갑작스럽게 소변이 마려워져 참을 수 없는 절방뇨와 요실금, 야뇨증과 긴방뇨 증상도 나타납니다. 배뇨통과 잔뇨감이 들며 혈뇨 증상과 골반 통증도 나타납니다. 주로 스트레스가 많은 영향을 끼칩니다. 산부추는 항산화 작용이 강한 플라보노이드와 이뇨 작용이 강한 칼륨 성분이 함유되어 있습니다. 요관의 소변을 저장하는 능력을 키워주어 나도 모르게 소변이 찔끔 나오는 요실금 증상과 가민성 방광염 치료에 효과가 탁월합니다. 또한 이 산부추는 돌연사를 부르는 심장질환을 예방해줍니다. 혈관벽에 쌓인 혈전이 심장 근육에 혈액을 공급하는 간상동맥을 좁게 만들거나 막혀서 생기는 질환입니다. 주 원인은 동맥경화증입니다. 협심증과 심근경색증이 나타납니다. 가슴 통증과 호흡곤란, 두통과 어지럼증, 구토와 현기증 증상 등이 나타납니다. 그리고 가슴을 쥐어 짜는 듯한 통증과 콕콕 쑤시는 증상 등도 나타납니다. 그리고 심장 박동수가 불규칙하여 가슴 두근거림 증상과 어지럼증, 호흡곤란과 피로감이 나타나는 부정맥 증상도 나타납니다. 또한 심장 기능이 저하되어 갑작스럽게 심장 발작이 나타나는 심부전증도 나타납니다. 산부추는 케르스틴 성분이 함유되어 혈관에 쌓인 혈전을 제거해 줍니다. 그래서 혈액을 맑고 깨끗하게 하여 심장에 혈류를 많이 공급해 줍니다. 또한 산부추는 사구체 신염의 치료 효과가 탁월합니다. 사구체는 콩팥 내 노폐물을 걸러내주는 역할을 해줍니다. 이곳에 염증이 발생하는 질환입니다. 소변에 피가 섞여 나오는 혈뇨 증상, 급품뇨가 보이면서 단백질이 빠져나가는 단백뇨, 그리고 피로감 등이 나타납니다. 소변량이 줄어드는 증상도 나타나고 전신부종도 나타납니다. 산부추는 항산화 작용이 강한 플라보노이드, 이뇨 작용이 강한 칼륨 성분이 함유되어 있습니다. 신장의 활성산소를 없애주어 사구체 신염을 치료해주는 효과가 탁월합니다. 또한 산부추는 체지방 감소와 당뇨를 관리해줍니다. 식후 혈당이 급속하게 치솟았다가 빠르게 내려가는 혈당 스파이크를 조절해줍니다. 당뇨가 없는 사람에게도 나타나고 방치하면 당뇨병으로 이어집니다. 혈당 스파이크는 세포 손상을 시키는 유해산소인 활성산소를 많이 발생시킵니다. 혈당 스파이크는 췌장에서 인슐린을 과하게 생성하여 췌장을 혹사시킵니다. 식사 후 공복감이 빨리 찾아와서 당의 흡수를 촉진시킵니다. 그래서 비만의 원인이 되고 콜레스테롤이 지나치게 쌓여 고지혈증도 발생시킵니다. 산부추는 식이섬유와 케르스틴 성분이 함유되어 비만을 일으키는 내장지방을 분해하는 속도가 빠릅니다. 또한 항산화 작용이 강한 플라보노이드와 사포닌 성분이 함유되어 당뇨 관리에 뛰어나 당뇨병을 미리 예방해주는 좋은 약초입니다. 먹는 방법은 특별한 독이 없습니다. 봄철에 뿌리와 잎을 채취하여 겉절이로 해먹어도 좋습니다. 된장국에 넣어 먹어도 좋고 생으로 고추장이나 된장에 찍어 먹어도 좋습니다. 부추즙을 넣어 하루 한 잔 보름만 먹어도 기침과 가래가 심해 오래 갈 때 좋은 치료에 좋은 즙이 됩니다.
이 부추 뿌리채 뽑아 깨끗하게 씻어 그늘에 말려 살짝 말려 당금주로 담아 먹으면 혈액순환과 정력 강화에도 좋습니다. 그리고 스트레스를 한 방에 날려주어 만성피로 증후군에도 효과가 좋습니다. 자, 오늘은 이 삼부추에 대해서 한번 알아보았습니다. 안녕히 계십시오.